자, 안녕하십니까. 오늘은 월요일입니다. 오늘, 투타임을 떴습니다. 하나는 명동에 있는, 저희 고객, 클라이언트에서 의뢰하신 업소용 오디오를 설치를 했고, 3시간 걸렸습니다. 그 차가 못 들어가니까, 지금 방금 끝나고, 지금은 이제 세검정으로 왔어요. 그래서 다시 업그레이드 된 오디오 시스템을 이제 설치를 했습니다. 그래가지고, 야, 이거 기가 막힙니다. 여러분들도 언젠가, 이분처럼 말이죠. 좀 음악실을 하나 꾸며가지고 이렇게 음악실보다 자기 작업실이에요. 이제 화실이에요. 화실. 이렇게 보시면 작업실이에요. 작업실. 여기에 끝에다가 이제 요분은 이제 누구냐면은 저희 또 어떻게 이제 구독자께서 오셨다가 하다 보니까 우리 또 고등학교 선배님이세요. 그래서 그분이 원래 이 스토리를 한번 얘기해 드릴게요. 요거 있죠. 요거를, 몇 개를 이제 미국에서 가져온 겁니다. 잠수함에서 뛰어왔다 그래요. 그래가지고 그분은 이거 하나짜리고, 그걸 설치를 했는데 그때 당시에 요 스피커 있죠. 저희 최고급 스피커인, 만토반이죠. 요거 똑같은 거를 설치해 줬더니 이분이 이게 음악을 이거 보세요. CD가 상당히 많이 있잖아요. 요 정도면 많이 들으시는 분이죠. 여러분도 요 정도 수준 되시죠? 자, 그래가지고, 요거를, 듣다가 보니까 너무 좋은 거예요. 그래서, 근데 그분보다도 여기 공간이 훨씬 넓잖아요. 지금 여기 보세요. 한 50평 정도 되죠? 그래서, 그러면서 혼을 2개짜리가 있어가지고 제가, 이거를 이제 제작을 해줬어요. 근데 기가 막힌 아이디어를 했습니다. 어떻게 했냐면요. 조금 이제 정신없을 거예요. 뒷면에 가면 이렇게 복잡하죠? 제가 제작해준 거예요. 얘가 어떻게 들어간 거냐면요. 메인 선이 이렇게 들어옵니다. 앰프에서 들어오는 선이에요. 이렇게 2개가 들어와요. 여러분도 앞으로 우리가 고급 스피커 제작할 때, 인텐시브 코र्스 할 때는, 요렇게, 제작을 해줄 모양이에요. 말 잘 들어야 됩니다. 아무나 안 가르쳐 줍니다, 이거는. 자, 여기 이제 네트워크에서 어떻게 됐냐, 이거 보세요. 제가 기가 막힌 머리를 썼습니다. 그때 당시 이게, 여기 보세요. 자, 요거는 뭐냐면요. 요거는, 이제 이분이 좀 바꿨네. 상관없어요. 자, 이거는 이제 트위터로 들어가는 선이에요. 트위터. 맞네요. 여기서, 보세요. 설명 하나 해드릴게요. 여기서 입력이 들어와서, 여기는 이제 두 가지의 출력을 해놨습니다. 네트워크를 통해서. 자, 여기 보시면 알지만은, 여기 보면은, 경우의 수가 어떤 경우인지 한번 보세요. 여러분, 이거 진짜, 정말 좋은 아이디어예요. 제가 했지만은 딱 해놓고 나서 신이 시어 했다니까요. 자, 뭐냐면, 봐보세요. 우퍼가 몇 개인가 보세요. 자, 10인치의 세아스예요. 이 세아스, 이 트위터도 세아스 최고급 25라는 건데, 요거를 만들으라는 얘기입니다. 이거 죽음입니다. 죽음. 이거 재즈 같은 거 듣잖아요. 이거 알텍 604가 최고급을, 그냥 한 10개 갖다는 소리가 나요. 그 다음에, 보세요. 혼이 하나 있죠. 혼 트위터가 또 2개가 있죠. 또 2개가 있어요. 각각 독립됐어요. 그러니까 트위터가 3개, 우퍼가 2개입니다. 여러분, 어떻게 하실 예정입니다. 여러분한테 다 이런 숙제가 주어지면 하실 수 있겠어요? 근데 저희는 이제 경험상으로 이걸 굉장히 좋은 아이디어를 냈는데, 자, 보세요. 어떻게 됐냐면, 자, 입력이 들어왔어요. 그럼 여기는 출력이 어떻게 나오냐면, 자, 우퍼 2개가 나가면 되겠죠? 자, 그래서, 여기 우퍼 2개가 나갔죠? 요 선을 보세요. 요 선 끊었습니다. 그래서, 여기서 나가서, 여기서 그대로 나가죠? 이 우퍼통으로 들어갔죠? 자, 됐습니다. 이제 우퍼 하나 해결됐죠? 그러면 또 우퍼가 또 하나 있습니다. 여기 또 있죠? 여기 또 있습니다. 원래는 어떻게 하라 그랬냐면 이분 보고 동시에 연결하지 말고 6.5인치 소리만 들어도 기가 막히고 이렇게 해도 기가 막히다 그렇게 했는데 이분이 들어보니까 너무 좋더래요. 너무 이게 전체를 다 연결된 거예요. 그래서 어떻게 되냐면 지금 현재 트위터가 3개가 연결된 거예요. 혼 트위터 2개 여기다가 25 최고급입니다. 여러분들 꼭 하세요. 이건 제가 추천해 줄 테니까 아마 살아생전에 요 트위터 하나 넣고 음악 감상 해보세요. 자, 그래서 결론적으로 여기 출력이 어마어마하게 나가죠. 들어가서, 여기 트위터도, 근데 말입니다. 이 트위터도, 여기 보세요. 여기 좀 머리 썼어요. 이거를 빼면 돼요. 요 그라운드 하나만 빼면은 트위터 하나만 쓸 수도 있고, 요걸 빼면 이렇게 했어요. 좋죠. 좋은 생각이죠. 그죠? 탑을 싼 거예요. 무슨 얘기냐. 플러스 빼도 되고, 그라운드 빼면 돼요. 그러면 자기가 하고 싶은 거 하면
않을 거를 빼면 되는 거예요. 그것도 어떻게 하느냐. 그라운드만 빼면 돼요. 두 개를 다 빼면 필요 없어요. 이제 좀 복잡하니까 설명을 해드리고, 일단은 자, 덕트가 뒤로 가 있죠. 덕트가 뒤로 가 있는 이유는 지난번에 설명을 해드렸는데 훨씬 좋습니다. 덕트 뒤로 해보세요. 뒤로 해보면 앞에 하는 거하고 하나는 음악이고 하나는 예술입니다. 예술. 근데 이게 자, 이거는 예술이 아니에요. 이건 트위터가 세게 하면 외설이 됩니다. 예술이 아니라 외설. 그런 거 있죠. 영화 딱 보고서 그러고 이미숙 나오는 거 뽕 거기 보면 예술이냐 외설이냐 그것이 문제다. 이렇게 나왔는데 그게 무슨 뜻이 나는 몰랐어요. 어려가지고 모르는데 지금도 모르겠습니다. 자, 그래가지고 자, 요렇게 트위터 두 개 있는데 이거 맞추기가 굉장히 어려워요. 여러분 쉬울 것 같죠? 트위터하고 일반 우포하고 맞췄다 있다고 생각하는 사람 손 들어보세요. 그런데 말입니다. 이거를 기가 막히게 맞출 수 있는 진짜 이건 특허감입니다. 특허감을 이번에 했어요. 여기도 넣었어요. 이걸 가지고 맞췄더니 와, 좀 이따 소리 들어보시면 아는데 기가 막히게 맞아 떨어져요. 계산을 해서 제가 계산을 했어요. 저 문과생이 계산을 해서 맞췄습니다. 이걸 어떻게 했냐? 옴을 하나씩 집어넣어서 가장 좋은 수치로 했어요. 그걸 가변을 하면 돼요. 그런데 가변을 하면은 소리가 아무래도 직계보다 떨어지기 때문에 이분한테는 제가 사실 솔직하게 말해서 이분은 오디오파일 아니에요. 무슨 얘기인지 아시죠? 음악을 막 무시무시하게 정의감이니 음장감이 이런 걸 따지는 분이 아니라 그냥 평범하게 음악 듣고자 하는 분인데 옆에 친구가 그렇게 좋은 걸 갖고 있으니 자기도 갖고 싶다 그래서 한 것 뿐이지만 저는 그렇지 않아요. 이분이 현재는 그렇지 않더라도 제 통계상 경험상 요거를 쭉 가지고 있다 보면 그 초등학생이 박사과정까지 넘어가더라. 그걸 제가 통계를 봤어요. 자, 그래서 오디오는 이렇게 설명할게요. 오디오 이번에 신형 앰프럭스입니다. 신형이에요. 마크 9이에요. 그 다음에 저희 오디오의 최고 고급이 뭔지 아세요? PA100입니다. 바로 이 PA100이에요. PA100. 요거 무시무시합니다. 요거 무시무시해요. 근데 이분이 이제 요게 CD 플레이어예요. 그 다음에 엊그제 사고를 쳤어요. 또 네트워크 플레이어를 하나 구입해왔는데 이분이 하는 얘기가 와, 이거 MCD30하고 이거 비교하니까 천지 차이 나더래요. 이제 여러분 무슨 소리인지 아시죠? 네트워크 플레이어 하신 분들 빨리 MCD30 구해서 들어보세요. 정말 참 좋은 정보를 줘도 못 받으면 예를 들어서 옛날에 카피라이트가 있어요. 무슨 아이스크림인데 여자 교관이 딱 나가지고 저도 못 먹나 이런 거 있어요. 그거 생각나시죠? 옛날에 그겁니다. 저도 못 먹는 분은 못 먹는 겁니다. 자, 이쪽 왼쪽이고 이렇게 생겼습니다. 근데 여러분이 웃기는 게 말이죠. 이게 알리곡은 페라이트는 아무 신경 안 써도 돼요. 제가 여러분 혹시 혼 트위터 가진 분은 꼭 저희한테 부탁을 한번 해보세요. 일생일 때 정말 지구상의 최고의 사운드가 나오는 시스템을 하나 제가 만들어 드릴게요. 지금 여기 나왔습니다. 자, 한번 볼까요? 자, 그러면 제가 이분이 또 이번에 가서 CD 클럽에 또 가입을 했잖아요. 그래가지고 이번에 이제 CD를 하는데 한번 봅시다. 한번 봅시다. 이게 되는 건가? 됐네요. 이게 이제 301번입니다. 301번에 CD 한번 봅시다. 얼마나 어떻게 나오나 보자. 자, 좀 더디죠? 나옵니다. 오. And so I beg you, let it be me. Don't take it. 이게 원래 저쪽 지금 울림 보세요. 울림 어마어마합니다. 우와, 사모님 CD 또 나왔습니다. 아마 LP바 하시는 분들 있죠? 저한테 부탁하면 요렇게 해줄게요. 요렇게 하면은 아마 최고의 사운드 나올 겁니다. 아마 한 3천만 원대 알리고 소용없어요. 엄청 나옵니다. 저 여기 완전 서브포 저기 나옵니다. 서브포.
호은 스피커 엄청 나옵니다. 지금 어떻게 나오는 거냐면요. 지금 여기 구멍이랑 동그랗게 생긴 거 있어요. 다 나오는 겁니다. 여기 여러분 신기하지 않으세요? 이 앰프가 무지막지한 앰프입니다. 요게 바로 제가 제작하는 그 7294 앰프예요. P100하고 섞어야 됩니다. 그렇게 되면은 이 우퍼 2개, 트위터 3개죠. 하는 게 독립되니까 아까 다 연결돼 있죠. 그게 다 나오는 거예요. 임피던스가 그러면 굉장히 한 2옴으로 떨어져도 어마어마하게 나오잖아요. 지금 그죠? 상관없어요. 이거 드라이브 됩니다. 죠. 원래 이렇게 호은 스피커 2개, 더한 일반 트위터, 고급 트위터 이렇게 같이 엮으면 안 돼요. 신고해야 돼요. 그 문화재 관리국 있죠? 여기다 신고 안 하면 잡아갑니다. 근데 한번 해봤어요. 바로 옆에 있어요. 여기 옆에 세검정인데 여기 앞에 가면 감사원도 있고, 제 친구가 거기 감사원에서 아주 높은 직에 있어요. 그 보일러실에 있어요. 보일러실. 아주 높은 직에 있습니다. 와, 이거 어마어마하네. 여기 한 13m, 15m 됩니다. 지금 여기가. 와, 무시막지합니다. I took the road from Canterbury to the Western Isles, 무슨 소극장 음악회 같아요. 음악회. down into Conway Bay. I took the road through heathered hills. 이게 사실 볼륨이 어느 정도가 있냐면요. 굉장히 적은 볼륨이에요. 이 볼륨 굉장히 작아요. And 지금. that would haunt 아직 10분의 1도 안 튼 겁니다. I took the road 200W짜리예요. from Canterbury to the Irish Sea, down to my mother's grave. I took the road. 절대 네트워크 플레이 옆에 있는데요. 저거 반소리밖에 안 납니다. 이런 다이내믹하고 살아 생동한 비비드한 음악 안 나와요. 여러분 네트워크 플레이 너무 좋아하지 마시고 CD 저거 MC30 저한테 부탁하세요. 제가 구해줄게요. 여기다 오피앰프를 가는 거죠. 엄청 소리 좋죠. In my life, 와 이거 뭐 didn't need to ask, don't know the reason. Everything that I believe is right here. Not thinking about tomorrow. 저 여기 완전 서브우퍼적이에요. Catch it if I tried. World is spinning too fast, so I wait till. 여러분도 제가 모르셨죠? 제가 이렇게 스피커 제작을 하자 그럴 때는 여러분 무슨 소리인지 몰랐죠? 이게 지금 바로 제가 이번에 낸 겁니다. 이게 40cm예요, 뒤가. 근데 만약에 여기 보세요. 요런 스피커 보세요. 요거는 25cm밖에 안 됩니다. 죽었다 깨나도 이런 제어가 안 나옵니다. 지금 6.5인치 전에 하나만 틀었을 때도 지금 이 소리가 비슷한 소리가 나와요. 6.5인치도. 근데 이거는 이제 빼면 되는데 제가 이 주인 양반이 놀러 갔어요. 그래서 잠깐 들어와서 제가 이제 덕분에 또 방송을 자연스럽게 했네요. 정말 이거 정말 좋습니다. 와, 이 소리 들리죠? 드럼 소리. I bless the day I found you. I want to stay around you. 이번에 CD 저희한테 구하시는 분이나 아니면은 이번에 공동 제작에 참여하시는 열정을 보이시는 분에는 지금 이 CD 보내드릴게요. 같이. 이거 돈 주고 못 구합니다. 이거 어마어마한 사운드입니다. Now and forever.
저 주인 아저씨가 오셨습니다. 저 방송 중인데. 네. complete love. 어구, 좋네요. I've been waiting. I needed the timing to be right. For once in my life, kept on asking myself where you were. Kept on knocking on all of these doors, just looking for you. I don't know if I'm there. 완전 라이브 공개입니다. 라이브 공개. Here, making each day of the year, changing my life with the wave of his hand. Nobody can deny that there's something there. 좋네요. 여기 비틀즈 노래가 돼가지고 큰일 났네. 이거 검열 들어갑니다. 이거 들어가면은 아마 유튜브에서 잘라요. 비틀즈 곡들이 워낙 그냥 그게 심해가지고 저작권이 이게 만약에 잘리면은 이제 못합니다. 자, 오늘은 여기까지 할게요. 아, 좋습니다. 여러분도 이 방식으로 한번 꼭 해보시기 바랍니다. 자, 감사합니다.